옛날 맑고 푸른 바다에 돌고래 또리가 살았어요. 또리는 매일같이 물속에서 자유롭게 헤엄치며 노는 것을 좋아했지요. 어느 날 바다 친구들 사이에서 수영 시합을 열기로 했어요. 물고기 친구들도 거북이, 해마, 그리고 작은 새우까지 모두 신나게 했어요. 돌고래 또리는 당연히 자신이 1등을 할 거라고 생각했어요. 왜냐하면 돌고래 또리는 바다에서 가장 빠른 돌고래였거든요. 하지만 친구들은 모두 이번 수영 시합에서는 서로 다른 규칙을 만들었어요. 가장 빠른 속도가 아니라 가장 멋지게 헤엄치는 것이 승리 조건이야. 작지만 심사위원인 해마가 말했어요. 또리는 속으로 걱정했어요. 우아하게 헤엄치다니. 나는 빠르기만 했지 멋지게는 해본 적이 없는데. 그래도 돌고래 또리는 포기하지 않았어요. 며칠 동안 거북이 선생님과 함께 수영하는 자세를 연습하고 물속에서 천천히 움직이는 법을 배웠지요. 너무너무 힘들었어요. 빨리 가는 것만 좋은 줄 알았는데 멋진 자세로 천천히 가고 우아하게 보여야 한다는 게 많이 어려웠어요. 그럴 때마다 돌고래 또리는 기죽지 않고 씩씩했어요. 다른 친구들도 어려울 테니 조금씩만 참고 이겨내면 챔피언이 될 수 있다는 희망에 용기를 잃지 않았어요. 드디어 시합 날이 되었어요. 바다 친구들이 모두 모여 환호 속에서 또리는 긴장됐지만 마음을 가다듬고 물속에 뛰어들었어요. 헤엄치는 동안 돌고래 또리는 그동안 배운 우아한 움직임을 떠올렸어요. 물결과 함께 부드럽게 몸을 움직이자 친구들의 신나는 응원 소리가 들려왔어요. 거북이 선생님께 배운 대로 멋진 자세로 수영을 하다가 마지막은 물 밖으로 아주 높은 점프를 해내고는 우아한 착지까지 너무너무 아름답게 성공을 했어요. 다른 친구들도 열심히 했지만 당연히 1등 챔피언은 돌고래 또리였어요. 또리는 그동안 지치고 힘들어도 용기를 잃지 않고 참아냈기 때문에 수영 챔피언이 될 수 있었던 거예요. 응원하던 친구들이 뜨겁게 환호를 해주었고 시합에 같이 참가했던 친구들이 서로 격려의 박수를 보내주었어요. 돌고래 또리는 1등에 기쁨을 잠깐 누리고는 같이 시합을 한 친구들에게 악수를 하며 더 큰 박수를 치기 시작했어요. 왜냐하면 누가 1등인지는 중요하지 않았어요. 돌고래 또리와 친구들은 다치지 않고 서로를 응원하며 즐겁게 수영했거든요. 또리는 그제야 깨달았어요. 수영 시합에서 가장 중요한 것은 빨리 가서 이기는 게 아니라 다치지 않고 함께 즐기는 것이란 걸요. 그 후로 돌고래 또리는 매일같이 친구들과 멋지게 수영하며 바다를 누비곤 했답니다. 옛날 깊고 조용한 바닷속에 복어 한 마리가 살았어요. 복어는 통통한 몸에 조그만 가시가 있어서 처음 보는 친구들은 깜짝 놀라곤 했어요. 복어는 친구들과 어울리고 싶었지만 다가오는 친구가 없어서 항상 혼자였어요. 그러던 어느 날 물고기 유치원에 복어가 새로 전학을 왔어요. 복어는 기대도 되고 조금은 긴장도 되었지요. 하지만 복어의 통통한 몸과 가시를 본 친구들은 뒤로 물러섰어요. 무서워 보여 친구들은 수근거리며 복어에게 다가가지 않았어요. 복어는 구석에 조용히 앉아 있었어요. 속으로는 난 왜 이렇게 생긴 걸까 하며 슬퍼했지요. 그때 나비물고기와 새우가 복어를 바라보았어요. 외로워 보인다. 우리 같이 가볼까? 나비물고기가 용기를 내어 다가가 인사했어요. 안녕, 나는 나비물고기야. 너는 이름이 뭐야?
새우도 살랑살랑 더듬이를 흔들며 말했죠. 나는 새우야. 우리랑 같이 놀래? 보거는 깜짝 놀랐지만 이내 웃으며 말했어요. 나는 보거야. 정말 고마워. 그날부터 셋은 함께 놀기 시작했어요. 수영도 하고 모래 속에 숨기도 하고 작은 조개를 모아 성을 쌓기도 했어요. 멀리서 바라보던 친구들은 생각했어요. 보거가 그렇게 무섭지 않은가 봐. 그러던 어느 날 보거는 신나게 놀다가 갑자기 몸을 동그랗게 부풀렸어요. 그리고 입에서 푸 하고 커다란 물방울을 뿜었죠. 나비 물고기와 새우는 깜짝 놀라며 소리쳤어요. 우와, 너 진짜 멋지다. 이건 뭐야? 보거는 조금 부끄러워하면서 말했어요. 이건 나만의 재능이야. 혼자 있을 때 자주 해봤거든. 우리 친구들에게도 보여주자. 나비 물고기와 새우가 말했어요. 보거는 처음엔 망설였지만 친구들이 용기를 주었어요. 그리고 드디어 바다 친구들 앞에서 작은 물방울부터 반짝이는 큰 물방울까지 하나둘 멋지게 뿜어내기 시작했어요. 친구들은 탄성을 질렀고 모두가 보거 주위로 모여 함께 놀기 시작했어요. 그날 이후 보거는 유치원의 인기쟁이가 되었어요. 이젠 누구도 보거를 무섭다고 하지 않았어요. 보거는 친구들과 함께 물방울 놀이를 하며 행복한 시간을 보내게 되었지요. 그리고 보거는 깨달았어요. 내 모습이 남들과 달라도 진짜 중요한 건 내 마음이라는 걸요. 바닷속 깊은 곳, 햇살이 잔잔히 내려앉는 물결 속에서 언제나 바쁘게 움직이는 작은 물고기가 있었어요. 그 물고기의 이름은 청소 물고기. 청소 물고기는 하루 종일 다른 물고기 친구들의 몸을 깨끗하게 해주는 일을 했어요. 돌고래 또리의 등을 문질러주고 나비 물고기의 지느러미 사이사이도 정성껏 닦아주었죠. 보거의 가시 사이에 낀 작은 이끼도 청소해 주었고요. 바닷속 친구들은 모두 청소 물고기가 있어서 얼마나 다행인지 몰랐어요. 하지만 청소 물고기 자신은 그저 나는 친구들을 도와줄 뿐이야. 이건 누구나 할 수 있는 일이야. 하며 자신이 특별하다고는 생각하지 않았답니다. 어느 날 바닷속에 흥미로운 소식이 퍼졌어요. 바로 바다 최고의 멋쟁이 대회가 열린다는 소식이었죠. 돌고래 또리는 멋지게 수영하며 춤을 추는 연습을 시작했고 보거는 자신의 몸을 더 크게 부풀리며 색을 바꾸는 연습을 했어요. 나비 물고기는 지느러미를 아름답게 펴고 파도 위를 날듯 헤엄쳤답니다. 친구들은 모두 대회를 위해 열심히 준비했지만 곧 한 가지 문제를 알게 되었어요. 몸 여기저기에 이끼가 끼어 있거나 해초 조각들이 붙어 있었던 거예요. 그 모습으로는 아무리 멋진 재주를 부려도 빛날 수 없었죠. 그래서 친구들은 청소 물고기를 찾아갔어요. 청소 물고기야, 우리 몸을 깨끗이 해줄 수 있겠니? 대회가 곧 열리는데 이끼가 끼어서 멋져 보이지 않아. 그러자 청소 물고기는 조용히 웃으며 말했어요. 물론이지. 내가 도와줄게. 청소 물고기는 친구들의 몸을 하나하나 정성껏 닦기 시작했어요. 돌고래 또리의 미끄러운 몸은 햇살 아래서 반짝일 정도로 윤이 났고 나비 물고기의 화려한 무늬는 더욱 또렷하게 살아났어요. 보거의 가시도 반짝이며 깔끔해졌죠. 친구들은 거울을 보듯 물에 비친 자신의 모습을 보며 깜짝 놀랐어요. 우와, 나 이렇게 멋졌었어? 정말 새 물고기가 된 것 같아. 그리고 드디어 대회 날이 되었어요.
많은 바닷속 친구들이 지켜보는 가운데 돌고래 또리는 빛나는 몸으로 유연하게 수영하며 아름다운 곡선을 그렸고, 나비 물고기는 무지갯빛 무늬를 펄럭이며 춤을 추었어요. 복어는 깨끗한 몸으로 커다랗게 부풀어 오르며 환호를 받았죠. 모두들 눈부신 모습이었어요. 그들의 뒤에는 조용히 미소 짓고 있는 청소 물고기가 있었답니다. 대회가 끝난 뒤 친구들은 모두 청소 물고기에게 다가가 말했어요. 정말 고마워. 내가 아니었으면 우리 이런 모습 보여줄 수 없었을 거야. 그때서야 청소 물고기는 처음으로 생각했어요. 내가 하는 일도 누군가에게는 꼭 필요한 일이구나. 내가 특별하지 않다고 생각했지만 친구들을 도울 수 있다는 건 정말 멋진 일이야. 청소 물고기의 가슴 속에는 따뜻한 기쁨이 차올랐답니다. 그날 이후로도 청소 물고기는 예전처럼 바닷속을 바쁘게 다니며 친구들을 깨끗하게 해 주었어요. 이제는 스스로를 자랑스럽게 여기며 일했지요. 바닷속 모든 친구들도 청소 물고기를 더 이상 조용한 작은 물고기로 보지 않았어요. 누구보다 바다를 아름답게 만드는 꼭 필요한 존재로 기억하게 되었답니다. 오늘도 어딘가에서 청소 물고기는 조용히 하지만 빛나는 하루를 보내고 있을 거예요. 깊고 푸른 바닷속 넓은 모래밭 위에는 납작하고 부드러운 몸을 가진 가오리, 이름은 납작이가 살고 있었어요. 납작이는 바닷속 친구들과 숨바꼭질하는 걸 세상에서 제일 좋아했답니다. 시작. 소리만 들리면 납작이는 금세 바위 아래 모래 틈 사이 해초 뒤쪽으로 쏙 숨어 버렸어요. 몸이 아주 납작했기 때문에 어디든지 숨어버릴 수 있었거든요. 친구들이 아무리 찾아도 납작이는 보이지 않았어요. 결국 친구들은 숨을 쉬듯 말하곤 했죠. 또 납작이가 이겼네. 와, 정말 잘 숨는다. 납작이는 수줍게 웃으며 말했어요. 헤헤, 숨는 건 내가 제일 자신 있어. 하지만 시간이 지날수록 친구들은 점점 지루해졌어요. 항상 납작이만 이기니까요. 우리 이제 숨바꼭질 말고 다른 거 하자. 친구 중 한 마리가 말했어요. 다른 친구들도 고개를 끄덕였죠. 그런데 납작이는 고개를 저으며 대답했어요. 나는 숨바꼭질이 제일 재밌는데 다른 놀이는 재미없을 것 같아. 친구들은 아쉬운 눈빛으로 납작이를 바라보다가 결국 다른 놀이를 하러 떠났어요. 그날도 납작이는 숨바꼭질을 시작했어요. 조용히 바위 밑으로 들어가 쏙 숨어버렸지요. 시간이 흘렀지만 친구들의 발소리, 목소리, 물방울 소리 하나 들리지 않았어요. 이상하다고 느낀 납작이는 바위 밑에서 살며시 나와 주위를 살펴봤어요. 다들 어디 간 거지? 납작이는 주위를 둘러보다 멀리서 친구들의 웃음소리를 들었어요. 그 소리를 따라 헤엄쳐 가보니 친구들이 모여서 다른 놀이를 하고 있었어요. 서로에게 조개 껍데기를 던지며 웃고 있었죠. 납작이는 조심스럽게 다가가 말했어요. 나도 같이 놀아도 될까? 친구들은 깜짝 놀라 납작이를 바라보았어요. 납작아, 너는 숨바꼭질만 좋아하잖아. 우리가 같이 놀아도 괜찮을까? 납작이는 잠시 말이 없었어요. 그러고는 고개를 끄덕이며 말했죠. 맞아, 난 숨는 걸 좋아했어. 근데 항상 숨어 있다 보니까 친구들이랑 함께 웃을 시간이 없었어. 이제는 같이 놀고 싶어. 꼭 숨지 않아도 재미있을 것 같아. 친구들은 환하게 웃으며 납작이를 반겨 주었어요. 좋아. 납작이도 함께 놀자.
그날부터 납작이는 친구들과 함께 바닷속을 신나게 헤엄치고 바위 위에서 점프도 하고 조개 껍데기 놀이도 했어요. 처음엔 조금 어색했지만 곧 납작이도 웃음을 터뜨렸지요. 꼭 잘 숨어야만 재미있는 건 아니었어요. 친구들과 함께 하는 시간은 그 무엇보다 소중하고 즐거웠어요. 납작이는 생각했어요. 숨는 것도 좋지만 이렇게 함께 노는 게 훨씬 더 따뜻하고 행복해. 그날 이후로 납작이는 숨바꼭질도 좋아하지만 친구들과 어울려 노는 것도 좋아하게 되었어요. 때로는 이기지 않아도 괜찮았고 꼭 잘 숨지 않아도 충분히 행복할 수 있다는 걸 알게 되었지요. 바닷속 깊은 곳에서는 지금도 납작이와 친구들의 웃음소리가 퍼지고 있답니다. 깊고 푸른 바닷속 꼿꼿이 서서 움직이는 작고 귀여운 해마 해오리가 살고 있었어요. 해마 해오리는 늘 천천히 바르게 움직이는 게 습관이었어요. 머리를 아래로 숙이지도 않고 몸을 휘청휘청 흔들지도 않으며 조용히 헤엄치는 해오리를 보고 친구들은 장난스럽게 말하곤 했죠. 해오라, 넌 정말 느려. 우리랑 달리기 하면 절대 못 이긴다. 그러면 해마 해오리는 웃으며 대답했어요. 그래도 나는 천천히 똑바로 가는 게 좋아. 내가 편한 속도가 있거든. 친구들은 킥킥 웃으며 다른 쪽으로 헤엄쳐 갔고 해오리는 언제나처럼 느긋하게 바다를 산책했답니다. 그러던 어느 날 해마 해오리는 바다 숲 근처로 산책을 나섰어요. 해초가 길게 자란 초록빛 바다숲은 햇살이 비칠 때마다 반짝이며 흔들렸죠. 그런데 무심코 한 걸음 더 들어선 해오리는 자신도 모르게 해초로 가득한 복잡한 미로 속에 들어가 버리고 말았어요. 주위를 둘러보니 어느 방향으로 가야 할지 도무지 알 수가 없었죠. 높게 자란 해초들이 벽처럼 가로막고 있었고 해오리는 순간 멈춰 섰어요. 어떡하지? 여긴 길이 너무 복잡해. 겁이 나서 몸이 움츠러들었지만 곧 해오리는 깊게 숨을 쉬었어요. 그래, 서두를 필요는 없어. 천천히 생각하자. 해마 해오리는 조심조심 아주 느린 속도로 미로를 탐험하기 시작했어요. 한 발짝 또 한 발짝. 해초 사이를 비집고 나아갈수록 길이 갈라지고 또 막히고 이쪽이다 싶으면 막다른 길이 나오고 하지만 해오리는 포기하지 않았어요. 천천히 차분하게. 길은 꼭 있을 거야. 그렇게 말하며 해오리는 다시 방향을 바꾸고 물방울을 가르며 조용히 앞으로 나아갔어요. 가끔 길을 잘못 들어 뒤로 돌아가야 할 때도 있었고 해초에 몸이 살짝 걸리기도 했지만 해오리는 언제나처럼 꼿꼿이 자세를 바로잡고 다시 출발했어요. 시간이 얼마나 흘렀을까? 어느 순간 해마 해오리의 눈앞에 바다숲 사이로 은은한 빛이 비쳐왔어요. 혹시 출구일까? 해오리는 그 방향으로 조심스레 헤엄쳤고 드디어 눈앞에 환한 바다가 펼쳐졌어요. 바다숲의 끝이었어요. 드디어 찾았다. 해오리는 조용히 기뻐하며 입꼬리를 살짝 올렸어요. 천천히 침착하게 움직였기에 길을 잃지 않고 미로를 빠져나올 수 있었던 거예요. 급하게 움직였으면 해초에 더 많이 걸렸을지도 몰라. 서두르지 않으니까 길이 보였어. 인내심이 이렇게 중요한 거였구나. 그날 이후로 해마 해오리는 어떤 복잡한 상황을 만나도 놀라지 않았어요. 마음을 가다듬고 조용히 그리고 바르게 문제를 풀어나갔죠. 그런 해오리의 모습을 본 친구들은 말했어요. 해오리는 정말 대단해. 우리도 너무 서두르지 말고 해오리처럼 차분히 생각해 보자. 해오리의 해초 미로 탈출 이야기는
바닷속에 퍼져나갔고, 그날 이후 많은 친구들이 조급한 마음이 생길 때마다 회오리를 떠올렸답니다. 느려도 괜찮고 천천히 가도 괜찮아요. 중요한 건 포기하지 않고 차분히 나아가는 거니까요. 바닷속 깊은 곳, 맑은 물결이 부드럽게 춤추는 바다 한가운데 날씬하고 작지만 눈빛만은 누구보다 반짝이는 날치, 이름은 하늘이가 살고 있었어요. 날치 하늘이는 물속을 헤엄치다가 물 위로 힘껏 날아오를 때마다 생각했죠. 언젠가 진짜 하늘을 날아보고 싶어. 하늘이는 물결 위를 미끄러지듯 날며 꿈을 키워갔어요. 하지만 그런 하늘이를 본 바닷속 친구들은 웃으며 말하곤 했죠. 하늘아, 넌 물 위로 잠깐 뜨는 날치일 뿐이야. 새처럼 하늘을 난다는 건 너무 큰 꿈 아닐까? 하지만 날치 하늘이는 웃으며 대답했어요. 그럼에도 불구하고 나는 날 수 있다고 믿어. 꿈은 커야 하잖아. 친구들은 여전히 믿지 않았지만 날치 하늘이는 매일매일 날갯짓 연습을 멈추지 않았어요. 날아오를 때마다 하늘이 점점 가까워지는 기분이 들었죠. 어느 날 날치 하늘이는 결심했어요. 이제 진짜 하늘을 나는 방법을 찾아 떠나볼 거야. 그렇게 하늘이는 물살을 가르며 바다를 가로지르기 시작했어요. 처음 만난 친구는 커다란 등껍질을 가진 바다거북이였어요. 날치 하늘이는 다가가 조심스럽게 물었어요. 거북아, 혹시 하늘을 나는 방법을 알고 있니? 거북이는 느릿느릿 고개를 저으며 말했죠. 하늘을 난다는 건 아주 어려운 일이야. 하지만 날갯짓을 멈추지 않는다면 언젠가 길이 보일 거야. 하늘이는 그 말을 마음 깊이 새기고 다시 날갯짓을 시작했어요. 바다 위로 솟구치는 갈매기를 멀리서 바라보기도 하고 파도를 가르며 힘차게 헤엄치는 돌고래를 따라가 보기도 했죠. 날치 하늘이는 지칠 때마다 속으로 조용히 다짐했어요. 나는 날 수 있어. 내 꿈은 반드시 이룰 거야. 날갯짓은 점점 더 높이, 더 멀리 나아갔어요. 비가 내릴 때도 있었고 거친 파도가 덮칠 때도 있었지만 날치 하늘이는 멈추지 않았어요. 아직이야. 아직 더 날 수 있어. 그러던 어느 날 아주 맑고 조용한 바다 위에서 하늘이는 힘껏 날갯짓을 했어요. 그 순간 따뜻한 바람이 하늘이의 날개를 감싸 안았고 하늘이는 지금까지보다 더 높이 날아오를 수 있었어요. 바다 아래가 점점 작아지고 구름이 가까워졌어요. 눈부신 햇살이 하늘이를 감싸며 반짝였고 바닷물은 마치 거울처럼 멀리서 빛나고 있었어요. 해냈다. 나 정말 하늘을 날고 있어. 날치 하늘이는 기쁨에 벅차올라 외쳤어요. 꿈꾸던 순간이 눈앞에 펼쳐진 거였죠. 날치 하늘이는 그렇게 자신이 원하는 하늘을 진짜로 날게 되었어요. 그토록 간절히 바라던 꿈은 쉬운 길이 아니었지만 날갯짓을 멈추지 않았기에 결국 이룰 수 있었던 거예요. 바다로 돌아온 하늘이는 친구들에게 말했어요. 꿈은 누구에게나 있지만 그걸 진짜 이루는 건 끈기야. 날갯짓을 멈추지 않는다면 언젠가는 꼭 닿을 수 있어. 날치 하늘이의 이야기는 바닷속 모든 친구들에게 퍼졌고 누구도 무시할 수 없는 큰 용기와 희망이 되었답니다. 지금도 바닷속 어딘가에서는 작은 물고기들이 하늘이를 떠올리며 자신만의 꿈을 향해 날갯짓을 하고 있을지도 몰라요. 상진이 마이너스 용감한 상어의 첫 친구. 깊고 넓은 바닷속 날카로운 이빨과 커다란 지느러미를 가진 상어 상진이가 살고 있었어요. 상진이는 언제나 바다를 자유롭게 헤엄쳤지만 늘 혼자였어요.
나도 친구를 사귀고 싶은데 왜 다들 나만 보면 도망칠까? 상진이는 거울처럼 맑은 바닷물을 들여다보며 속상해했어요. 자기 얼굴을 보니 날카로운 이빨과 무서운 눈 때문에 친구들이 겁을 먹는 것 같았어요. 어느 날 상어 상진이는 결심했어요. 그래, 내가 무섭게 생겼어도 다정한 마음을 보여준다면 친구를 만들 수 있을 거야. 용기를 내보자. 그날부터 상어 상진이는 바닷속 친구들에게 다가가기 위해 조금씩 노력하기 시작했어요. 먼저 상진이가 다가간 친구는 작은 물고기 반짝이였어요. 상어 상진이는 조심스럽게 반짝이에게 인사를 건넸어요. 안녕 반짝아, 나랑 친구가 되어줄래? 그러나 반짝이는 깜짝 놀라서 뒤로 물러섰어요. 으악, 상어다. 무서워. 반짝이는 한참을 도망치더니 물풀 사이로 숨어버렸어요. 상어 상진이는 조금 속상했지만 포기하지 않았어요. 내가 더 친절하게 다가가야겠어. 다음날 상어 상진이는 작은 불가사리 별이를 만났어요. 이번엔 천천히 다가가며 부드러운 목소리로 인사했어요. 별아, 나 상진이야. 무섭게 생겼지만 나랑 같이 놀래? 별이는 상어 상진이의 다정한 목소리에 잠시 머뭇거렸어요. 정말 나를 잡아먹지 않을 거야? 상진이는 진심을 담아 말했어요. 응, 난 그냥 친구를 사귀고 싶어. 너랑 바닷속을 함께 놀고 싶어. 별이는 상어 상진이의 눈을 바라보았어요. 상진이의 눈빛은 진심이었어요. 별이는 조금씩 마음을 열기 시작했어요. 그렇다면 좋아. 같이 놀자. 그날부터 상어 상진이와 별이는 함께 바닷속을 누비며 즐겁게 놀았어요. 상진이는 조금씩 자신감이 생겼어요. 무섭게 생겼지만 진심을 다해 다가가면 친구를 만들 수 있다는 것을 배웠거든요. 그 후로 상어 상진이는 바닷속 친구들에게 하나둘씩 다가갔어요. 처음에는 겁을 내는 친구들도 있었지만 상진이의 다정한 마음을 알아주기 시작했어요. 이제 상어 상진이는 바닷속에서 가장 용감하고 다정한 상어로 소문이 났어요. 상진이는 친구들에게 말했어요. 용기는 무섭지 않아. 진심으로 다가가면 나도 친구가 될 수 있거든. 이렇게 용감한 상어 상진이는 바닷속에서 첫 친구를 사귀게 되었고 그 친구와 함께 더 많은 친구를 만들어 나갔답니다. 깊고 넓은 바닷속 조용한 해초숲 근처에는 아주 똑똑한 문어 한 마리가 살고 있었어요. 이름은 바로 문돌이. 문돌이는 지혜로운 머리와 8개의 팔을 가지고 있어서 친구들이 어려운 문제를 겪을 때마다 늘 문어 문돌이를 찾아왔어요. 조개 껍데기를 열 수 없을 때도, 길을 잃었을 때도 문어 문돌이는 팔을 움직이며 척척 해결해 줬죠. 친구들은 문돌이를 믿고 따랐고 문돌이도 그런 친구들이 자랑스러웠어요. 그러던 어느 날 바닷속 해초숲에 이상한 일이 벌어졌어요. 바닷물의 세찬 흐름 때문에 해초들이 서로 엉켜 꼬이기 시작한 거예요. 해초숲은 물고기들이 숨고 쉬는 아주 소중한 장소였는데 해초가 엉켜버리자 물고기들이 들어갈 틈이 없어졌어요. 다들 불안하고 답답했죠. 결국 친구들이 문어 문돌이를 찾아와 말했어요. 문돌아, 해초숲이 엉켜버렸어. 우리가 어떻게 해야 할지 모르겠어. 문어 문돌이는 걱정스러운 얼굴로 해초숲으로 달려갔어요. 빽빽하게 얽힌 해초들은 한눈에 봐도 복잡해 보였어요. 문돌이는 팔을 살짝 비비며 생각에 잠겼죠. 그래, 내가 똑똑하니까 해결할 수 있을 거야.
문어 문돌이는 8개의 팔을 이리저리 뻗으며 해초를 하나하나 풀기 시작했어요. 하지만 해초는 생각보다 더 많이, 더 단단히 엉켜 있었어요. 문어 문돌이는 온 힘을 다해 팔을 움직였지만 시간이 지날수록 점점 지쳐갔어요. 아무리 팔이 많아도 혼자서는 다 풀기엔 너무 어렵네. 그때 조용히 다가온 작은 새우 친구가 조심스럽게 말했어요. 문돌아, 우리가 도와줄게. 다 함께하면 훨씬 쉽게 풀릴지도 몰라. 문어 문돌이는 잠시 말이 없었어요. 평소에는 늘 혼자서 문제를 해결했기에 도움을 받는 것이 어색하고 낯설었거든요. 하지만 해초는 여전히 엉켜 있었고 친구들의 눈빛은 진심이었어요. 문어 문돌이는 천천히 고개를 끄덕였어요. 좋아, 같이 해보자. 내가 해초를 잡고 당기면 너희는 사이사이에 있는 매듭을 풀어줘. 문돌이는 친구들에게 차분히 설명해 주었고 친구들은 신나게 움직이기 시작했어요. 작은 물고기들은 해초 사이를 누비며 매듭을 풀었고 새우들은 작은 틈에 끼어 있는 해초를 살살 떼어냈어요. 문어 문돌이는 8개의 팔로 해초를 천천히 조심스럽게 당겼어요. 처음엔 잘 풀리지 않던 매듭들이 점점 느슨해졌고 해초들은 하나둘씩 제자리로 돌아가기 시작했어요. 마침내 마지막 매듭이 풀렸을 때 바닷속 해초 숲은 예전처럼 푸르게 일렁이며 제 모습을 되찾았어요. 친구들은 환호했어요. 됐다. 해초 숲이 돌아왔어. 문어 문돌이는 숨을 고르며 미소 지었어요. 혼자서 다 할 수 있을 거라 생각했지만 오늘 알았어. 지혜란 혼자 생각하는 것만이 아니라 함께하는 마음에서 더 큰 힘이 된다는 걸 말이야. 친구들은 문돌이의 말을 듣고 고개를 끄덕였어요. 우리도 도움이 될 수 있다는 걸 처음 알았어. 우리가 함께하니까 더 멋진 일을 할 수 있었어. 그날 이후로 문어 문돌이는 문제를 혼자 끌어안기보다 친구들과 함께 이야기하고 서로의 생각을 모아 지혜롭게 해결하기로 했어요. 바닷속 친구들도 자신들의 작은 힘이 모이면 큰 힘이 될 수 있다는 걸 깨달았답니다. 이제 문돌이와 친구들은 해초숲을 지키는 멋진 팀이 되었고 바다 곳곳에서 어려운 일이 생길 때마다 함께 머리를 맞대며 문제를 풀어나갔어요. 바닷속은 더 따뜻하고 든든한 곳이 되었어요. 깊고 푸른 바닷속, 어디든 자유롭게 달릴 수 있는 빠른 물고기 고등어 푸르미가 살고 있었어요. 푸르미는 매일 바닷속을 힘차게 달리며 모래 언덕을 넘고 해초 사이를 스치듯 지나며 바다를 누비는 걸 좋아했죠. 빠르게 헤엄치면 기분이 좋아졌고 그 속도를 따라 바람이 부는 듯한 기분도 들었어요. 하지만 고등어 푸르미의 마음속에는 항상 뭔가 허전한 감정이 있었어요. 나는 빠르긴 한데 뭔가 부족해. 더 빠르게, 더 멋지게 헤엄치고 싶어. 마치 진짜 바람처럼. 어느 날 고등어 푸르미는 바닷속에서 가장 빠르고 우아하게 헤엄친다는 돌고래 또리를 찾아가 물었어요. 또리야, 넌 어떻게 그렇게 빠르게 헤엄칠 수 있어? 난 바닷속의 바람이 되고 싶어. 또리는 조용히 웃으며 대답했어요. 그건 단순히 힘을 주는 게 아니야. 바다와 하나가 되는 거지. 물의 흐름을 느껴봐. 그 흐름을 타면 너도 바람처럼 자유로워질 수 있어. 고등어 푸르미는 고개를 갸우뚱했어요. 흐름을 타라니? 난 이미 빠른데. 하지만 돌고래 또리의 말이 계속 머릿속을 맴돌았어요. 고등어 푸르미는 그날 더 힘껏 헤엄쳐 보기로 했어요. 앞을 보고 꼬리를 더 세게 흔들며 힘껏 바닷속을 달렸죠. 하지만 조금 지나자
금세 숨이 차고 몸이 뻐근해졌어요. 왜지? 이렇게 열심히 헤엄치는데 왜 더 빨라지지 않는 거야? 고등어 푸르미는 바닷속 바닥에 내려앉아 물 위로 번지는 햇살을 바라봤어요. 조용히 눈을 감고 돌고래 또리의 말을 떠올렸어요. 흐름을 느껴봐. 바다와 하나가 돼. 그 순간 고등어 푸르미는 아주 부드럽게 밀려오는 바닷속 물결을 느낄 수 있었어요. 물이 천천히 푸르미의 몸을 스치고 지나갔고 곧 이어 또 다른 물살이 푸르미를 살짝 앞으로 밀었어요. 억지로 나아가려고 하지 않았는데 물이 고등어 푸르미를 데리고 가는 듯 했죠. 푸르미는 살짝 웃으며 생각했어요. 이게 바다의 흐름이구나. 그날 이후로 고등어 푸르미는 헤엄칠 때 힘을 주지 않았어요. 대신 물결의 방향을 느끼고 흐름을 따라 움직이기 시작했어요. 처음에는 어색했지만 어느 순간부터 푸르미는 더 빠르게, 더 멀리 헤엄칠 수 있었어요. 그리고 무엇보다 지치지 않았어요. 푸르마, 너 정말 바람처럼 달린다. 친구 물고기들이 감탄했어요. 고등어 푸르미는 웃으며 대답했어요. 응, 이제 알았어. 힘을 억지로 쓰는 게 아니라 바다와 하나가 되는 게 진짜 빠른 거야. 고등어 푸르미는 그 비밀을 친구들에게도 알려줬어요. 더 멀리 가고 싶다면 먼저 바다를 느껴봐. 바다의 흐름을 타면 너도 바람처럼 달릴 수 있어. 친구들은 처음엔 믿지 않았지만 하나둘씩 흐름을 느껴보기 시작했어요. 그리고 놀랍게도 다들 지치지 않고 더 자유롭게 헤엄칠 수 있었어요. 푸르마, 고마워. 너 덕분에 우리도 바다랑 친구가 된 것 같아. 그 후로 푸르미는 바닷속에서 가장 자유로운 고등어가 되었어요. 힘을 쓰지 않아도 더 멀리, 더 깊이 달릴 수 있었고 바다와 하나 되어 살아간다는 것이 어떤 의미인지 알게 되었죠. 그렇게 푸르미는 바닷속을 누비며 진짜 바람처럼 자유롭고 부드럽게 매일을 행복하게 보내게 되었답니다. 멸치 작지만 강한 소치 군단. 깊은 바닷속에 작지만 씩씩한 멸치들이 모여 살고 있었어요. 그 중에서도 제일 작고 호기심이 많은 멸치는 소치였죠. 소치는 언제나 바닷속 여기저기를 탐험하고 싶어 했지만 혼자서는 너무 작아서 겁이 나곤 했어요. 어느 날 소치는 다른 멸치 친구들을 모아 말했어요. 우리도 바다를 여행해 보면 어때? 작은 우리끼리도 함께하면 큰 물결을 만들 수 있을 거야. 친구들은 잠시 망설였지만 소치의 말에 호기심이 생겼어요. 정말 우리가 할 수 있을까? 소치는 씩씩하게 대답했어요. 작다고 포기하면 아무것도 할 수 없어. 우리가 모두 함께 힘을 모은다면 바다를 여행할 수 있을 거야. 그렇게 작은 멸치들은 한 곳에 모여 거대한 무리를 만들었어요. 서로 가까이 붙어 움직이자 작은 몸집들이 하나의 거대한 물결처럼 보였어요. 소치는 친구들과 함께 바다를 여행하기로 결심했어요. 바다를 헤엄치며 멸치 군단은 처음에는 잘 나아갔어요. 하지만 갑자기 커다란 파도가 몰려오자 친구들은 두려움에 빠졌어요. 어떡해? 파도가 우리를 덮칠 것 같아. 친구들은 두려워하며 흩어지려고 했어요. 그때 소치가 외쳤어요. 여러분, 우리 함께 힘을 모아야 해. 파도를 뚫고 나아가려면 더 가까이 모여서 큰 물결을 만들어야 해. 친구들은 소치의 말에 용기를 내어 다시 뭉쳤어요. 그들은 서로의 힘을 믿고 단단히 붙어서 큰 물결을 만들었어요. 파도가 다가왔지만 멸치 군단은 그 파도를 타고 유연하게 움직이며 넘어섰어요. 오히려 파도가 그들을 더 멀리 밀어주는 것처럼 느껴졌어요.
우와, 우리 해냈어. 친구들은 기쁨에 찬 목소리로 외쳤어요. 소치는 미소를 지으며 말했어요. 우리 모두 함께 했기 때문에 파도를 넘을 수 있었어. 혼자서는 힘들지만 함께하면 이렇게 커다란 물결도 넘을 수 있어. 그 후로 멸치 군단은 계속해서 바다를 여행하며 더 많은 모험을 했어요. 거대한 산호초를 지나고 깊은 바닷속 동굴을 탐험하며 그들은 점점 더 강해졌어요. 바닷속에 큰 물고기들이 나타나도 멸치 군단은 두려워하지 않았어요. 서로를 믿고 뭉쳐서 움직이니 어떤 어려움도 헤쳐나갈 수 있었거든요. 바다를 여행하며 멸치 군단은 협동의 중요성을 배웠어요. 소치는 친구들에게 말했어요. 작다고 걱정하지 마. 우리가 서로를 믿고 함께하면 어떤 일도 해낼 수 있어. 우리가 만드는 큰 물결은 바로 우리의 힘이야. 그렇게 멸치 군단은 바닷속에서 가장 용감하고 단단한 무리가 되었답니다. 그들의 이야기는 바닷속 모든 친구들에게 협동의 중요성과 함께하는 힘을 알려주었어. 깊고 푸른 바닷속 아주 특별한 오징어가 살고 있었어요. 그의 이름은 스키드. 스키드는 바닷속에서 가장 멋진 그림을 그리는 화가였죠. 먹물잉크로 별도 그리고 산호초도 그리고 때로는 커다란 고래나 숨겨진 보물도 그릴 수 있었어요. 오징어 스키드가 먹물을 뿜어 그림을 그리면 바닷속 친구들은 그 앞에 모여 눈을 반짝이며 감탄하곤 했어요. 스키드야, 오늘은 어떤 그림을 그려줄 거야? 꼬마보거 프리가 물었어요. 스키드는 미소를 지으며 대답했어요. 오늘은 너희가 보고 싶은 걸 그려줄게. 다들 뭐가 보고 싶니? 그러자 친구들이 일제히 외쳤어요. 보고 프리는 반짝이는 별이 있는 밤하늘, 바닷가재 로코는 예쁜 산호초, 흰동가리 미미 파도 속을 뛰노는 돌고래, 오징어 스키드는 천천히 팔을 펼쳤어요. 먼저 동그랗게 먹물을 뿜어 하늘처럼 펼쳐진 바다 위에 별을 그리기 시작했어요. 그 별들은 밤하늘처럼 반짝였고 작은 물고기들이 그 사이를 헤엄치며 놀았죠. 우와, 진짜 밤하늘 같아. 친구들이 소리쳤어요. 오징어 스키드는 다시 팔을 움직여 물결 모양의 선을 그리고 그 위에 화려한 색의 산호초를 채워 넣었어요. 산호초 사이에는 작고 귀여운 물고기들도 함께 그려 넣었죠. 그림 속 바다는 점점 더 생생하고 아름다워졌어요. 정말 예쁘다. 마치 진짜 산호초 속에 있는 것 같아. 친구들은 입을 다물지 못했어요. 마지막으로 오징어 스키드는 힘있게 먹물을 뿜어 바닷속을 가로지르는 돌고래를 그렸어요. 그 돌고래는 파도 위를 미끄러지듯 뛰어놀았고 친구들은 숨을 죽인 채 바라보았죠. 진짜 돌고래가 바다를 달리는 것 같아. 스키드, 넌 정말 대단한 화가야. 친구들이 박수를 치며 말했어요. 오징어 스키드는 조용히 웃으며 말했어요. 내가 그림을 그릴 때마다 가장 기쁜 건 너희가 웃는 모습을 볼 때야. 내 먹물은 단순한 잉크가 아니라 너희를 행복하게 만들기 위한 빛이거든. 그 뒤로도 오징어 스키드는 매일 새로운 그림을 그렸어요. 아무도 본 적 없는 심해의 풍경, 전설 속 인어의 궁전, 바닷속 무지개도 그렸죠. 오징어 스키드의 그림은 친구들의 마음을 설레게 하고 상상의 세계로 데려다 주었어요. 어느 날 친구들은 오징어 스키드에게 다가와 고마운 마음을 전했어요. 스키드야, 너의 그림 덕분에 우리는 매일매일이 즐거워. 너는 그냥 먹물을 뿜는 오징어가 아니라 우리에게 빛을 그려주는 멋진 화가야.
오징어 스퀴드는 부드럽게 웃으며 대답했어요. 고마워 친구들. 나도 너희와 함께 할 수 있어 정말 행복해. 앞으로도 우리 함께 멋진 그림을 그려가자. 그날 이후로도 오징어 스퀴드가 지나간 자리엔 늘 빛이 머물렀어요. 그의 먹물은 검은색이 아니라 마음을 밝혀주는 빛이 되었답니다. 바닷속 친구들은 늘 그 빛을 따라 웃었고 바다는 더 아름답고 따뜻한 곳이 되었어요. 깊고 푸른 바닷속에 아주 커다란 고래 한 마리가 살고 있었어요. 이름은 마루. 마루는 바닷속 누구보다 큰 몸집을 가졌고 그만큼 목소리도 아주 컸어요. 처음엔 친구들이 고래 마루를 조금 무서워했지만 곧 모두 마루의 목소리를 좋아하게 되었어요. 왜냐하면 마루의 목소리를 들으면 마음이 따뜻해지고 든든한 느낌이 들었거든요. 마치 멀리서 들려오는 자장가처럼 조용하지만 깊고 울림 있는 그 목소리는 친구들의 마음을 편안하게 해주었답니다. 어느 날 고래 마루는 친구들이 모여있는 산호초 마을로 찾아갔어요. 물고기 친구들 프리, 미미, 로코 친구들은 마루를 보자마자 반가워하며 외쳤어요. 고래 마루야, 노래를 불러줘. 내 목소리를 들으면 정말 기분이 좋아져. 고래 마루는 웃으며 고개를 끄덕였어요. 그리고 천천히 숨을 들이마시고 조용히 노래를 시작했어요. 그의 노래는 물결처럼 퍼져나가며 바다 구석구석을 감쌌고 작은 물고기들은 그 소리에 맞춰 춤추듯 헤엄쳤죠. 바다 전체가 마루의 노래에 물들어 평화롭고 따뜻했어요. 그런데 그때였어요. 갑자기 바깥쪽에서 거대한 파도가 몰려오기 시작했어요. 어떻게? 산호초가 다 무너질지도 몰라. 친구들은 놀라고 무서워서 우왕좌왕했어요. 하지만 고래 마루는 침착했어요. 그는 크게 숨을 들이마시고 아주 깊고 커다란 목소리로 외쳤어요. 모두 안전한 곳으로 가. 내가 파도를 막아줄게. 고래 마루는 파도 앞에 당당히 나아갔어요. 그리고 그 누구보다도 진심 어린 목소리로 외쳤어요. 파도야, 이곳엔 내 소중한 친구들이 있어. 함부로 다가오지 말고 조심히 지나가줘. 그 순간이었어요. 무섭게 밀려오던 파도가 고래 마루의 목소리를 듣고는 마치 깜짝 놀란 듯 잔잔해지기 시작했어요. 그리고 방향을 살짝 바꿔 산호초 마을을 비껴 조용히 지나갔답니다. 친구들은 고래 마루에게 달려와 말했어요. 마루야, 내 덕분에 우리가 무사할 수 있었어. 정말 고마워. 고래 마루는 조용히 미소 지으며 말했어요. 큰 목소리는 다른 일을 겁주기 위해 있는 게 아니야. 부모님처럼 소중한 이들을 지키고 보살피기 위해 있는 거야. 그 후로 고래 마루는 언제나 자신의 목소리로 친구들을 지켜주었어요. 길을 잃은 물고기에게는 방향을 알려주고 깊고 어두운 곳에서는 조심하라고 알려주었죠. 물살이 세진 날에는 조용히 노래를 불러 바다를 진정시켰고 친구들이 외로워할 땐 다정한 노랫소리로 곁을 지켜주었어요. 고래마루의 목소리는 점점 바닷속 전체에 퍼졌고 이제는 친구들뿐 아니라 다른 바다 생물들까지 마루의 목소리를 기다리게 되었어요. 그렇게 고래마루는 바닷속에서 가장 든든한 존재, 가장 따뜻한 목소리를 가진 고래로 친구들과 함께 살아갔답니다. 그의 목소리는 오늘도 바닷속 어딘가에서 조용히 울리고 있어요. 깡충깡충 토토의 실수. 깊은 숲속 햇살이 따뜻하게 내리쬐는 들판에 토끼 토토가 살고 있었어요. 토토는
아주 빠른 다리를 가진 토끼였어요. 아침이면 눈을 뜨자마자 들판을 깡충깡충 뛰어다녔고 친구들보다 언제나 먼저 도착하고 먼저 끝내는 게 자랑이었죠. 깡충깡충. 나보다 빠른 친구는 없어? 토토는 달리기를 너무 좋아해서 다른 동물 친구들과 놀 때도 항상 먼저 출발해서 혼자 앞서가곤 했어요. 누구보다 빠르지만 때로는 친구들과 함께하는 시간을 놓치기도 했. 어느 날 아침 숲속에 커다란 안내판이 세워졌어요. 오늘은 동물 친구들의 달리기 대회가 열립니다. 다람쥐 쥐쥐가 깡충깡충 뛰어오며 외쳤어요. 토토야, 오늘은 우리 모두 같이 달리기 시합하는 날이래. 웃음도치 도치, 거북이 꾸북이도 들떠 있었어요. 토토는 입꼬리를 실룩이며 말했죠. 후훗, 또 내가 1등이지 뭐. 시합이 시작되자마자 토토는 누구보다 먼저 출발했어요. 깡충깡충 헐헐 따라올 테면 따라와봐. 그렇게 토토는 혼자 쭉쭉 앞으로 나아갔어요. 숲길은 처음 보는 방향으로 뻗어 있었지만 토토는 생각했어요. 내 다리면 어디든 금방이지. 그런데 점점 나무가 빽빽해지고 익숙하지 않은 길로 들어서자 토토는 멈춰섰어요. 여긴 어디지? 이 길이 아니었던 것 같은데. 돌아보려 했지만 이미 달려온 길도 헷갈리고 친구들의 모습도 보이지 않았어요. 토토는 풀이 죽은 채 바위에 앉았어요. 너무 빨리만 가려 했나봐. 천천히 같이 갈 걸 그랬어. 그때 뒤에서 조용한 발소리가 들렸어요. 토토야? 거북이 꾸북이였어요. 그리고 도치, 쥐쥐도 하나둘 모여들었죠. 괜찮아? 우리가 찾으러 왔어. 친구들이 걱정스레 둘러앉았어요. 토토는 머리를 극적이며 말했어요. 너무 앞서가다 길을 잃었어. 너희랑 같이 왔으면 안 그랬을 텐데. 그러자 거북이 꾸북이가 조용히 말했어요. 천천히 가도 괜찮아. 중요한 건 함께 가는 거니까. 그 말에 토토는 작게 웃었어요. 그래, 앞으로는 혼자 먼저 가지 않을게. 같이 깡충깡충하자. 친구들과 나란히 다시 걷기 시작한 토토느리고 빠른 걸 따지지 않고 서로를 기다려주며 같은 속도로 한 걸음씩 내디뎠어요. 햇살은 여전히 따뜻했고 들판에는 깡충깡충 발소리와 함께 웃음소리가 퍼져나갔어요. 깊은 숲속 조용하고 평화로운 연못가에는 린느리 걷는 거북이가 살고 있었어요. 이름은 꾸북이. 꾸북이는 아침마다 일찍 일어나던 껍질을 반짝반짝 닭꼬풀이 위에 맺힌 이슬을 톡 소리나게 밟으며 하루를 시작했어요. 하지만 친구들은 가끔 그런 꾸북이를 놀리곤 했어요. 어휴, 또 느릿느릿 시작이네. 해가 지겠어, 꾸부가. 토끼 토토는 벌써 9바퀴를 뛰었고 다람쥐 쥐쥐는 나뭇가지 사이를 쉴 새 없이 튀어다녔지요. 말다리도 달리고 또 달리며 나는 세상에서 제일 빨라 하고 외쳤어요. 그럴 때마다 꾸북이는 살짝 웃으며 말하곤 했어요. 나는 그냥 나대로 갈래. 어느 날 숲속에는 큰 소문이 돌았어요. 산꼭대기까지 올라가는 경주가 열린대. 우승하면 황금 열매를 선물로 준대. 모두가 눈을 반짝였어요. 토끼, 말, 다람쥐, 고슴도치, 심지어 여우 유리까지.
친구들은 다들 참가하기로 했어요. 그리고 꾸부기에게도 물었죠. 너도 참가할 거야? 느린 네가? 구경하는 게 낫지 않을까? 꾸부기는 잠시 고민했어요. 그리고 조용히 고개를 끄덕였죠. 나도 가볼래. 드디어 경주 당일 출발. 다람쥐는 나무를 타고 슝슝, 토끼는 깡충깡충. 말은 네 발로 땅을 흔들며 달려갔어요. 꾸부기는 어땠을까요? 천천히 한 걸음, 또 한 걸음. 작은 돌에 걸리기도 하고 미끄러지기도 했어요. 숨이 차서 멈춰서기도 했죠. 휴, 괜찮아. 나는 나대로 가는 거야. 중간에 비가 내렸고 말 다리는 미끄러졌고 토끼는 너무 빨리 달리다 지쳐 쓰러졌고 다람쥐는 방향을 잃고 울고 있었어요. 꾸부기는 조용히 다가가 토끼에게는 나무잎을 덮어주고 다람쥐에겐 길을 알려주었어요. 그리고 해가 지기 직전 꾸부기는 마지막으로 산꼭대기에 도착했어요. 숨은 거칠었고 다리는 후들거렸지만 눈은 반짝였어요. 그곳엔 친구들이 모두 기다리고 있었어요. 꾸부기, 정말 끝까지 왔구나. 너무 멋지다. 황금 열매는 누구에게 돌아갔을까요? 바로 꾸부기에게요. 왜냐고요? 가장 빠른 친구가 아니라 가장 멈추지 않은 친구였으니까요. 그날 이후 친구들은 더 이상 꾸부기를 느리다고 놀리지 않았어요. 대신 말했죠. 느려도 괜찮아. 꾸부기처럼 가면 꼭 도착할 수 있어. 고슴도치. 가시의 이유숲 속에 조용히 사는 고슴도치는 언제나 혼자였어요. 등에 돋아있는 뾰족뾰족한 가시 때문에 다른 동물들이 다가오기를 무서워했거든요. 도치랑 가까이 가면 찔릴 거야. 친구들은 그렇게 수군거리며 도치를 피해 다녔습니다. 도치는 사실 누구보다도 친구들과 함께 놀고 싶었지만 가시 때문에 가까이 다가올 수 없다는 걸 잘 알고 있었어요. 그래서 늘 외롭고 속으로는 자신을 탓하며 지냈습니다. 그러던 어느 날 숲속에 큰 문제가 생겼습니다. 비바람이 몰아친 뒤 길가에 쓰레기와 나뭇가지가 잔뜩 쌓여 동물들이 다니기 힘들게 된 거예요. 유리조각 같은 날카로운 것들도 섞여 있어 아무도 손을 대지 못했지요. 다들 발만 동동 구르고 있을 때 도치가 용기를 냈습니다. 내 가시라면 저것들을 치울 수 있을지도 몰라. 도치는 겁이 났지만 한 발 한 발 앞으로 걸어 나갔습니다. 도치의 가시는 뾰족했지만 바로 그 덕분에 쓰레기 더미 속을 파헤칠 수 있었어요. 병 조각을 하나하나 드러내고 엉켜있던 가지들을 치워 나갔습니다. 등의 난가시는 날카로웠지만 동시에 단단했고 도치의 몸은 작아도 용감했어요. 다른 동물들은 멀리서 지켜보다가 점점 가까이 다가와 도치의 모습을 바라보았습니다. 땀을 뻘뻘 흘리며 힘겹게 움직이는 도치의 모습에 친구들은 놀라며 속삭였죠. 와,
도치가 우리를 도와주고 있어. 마침내 길은 깨끗하게 열렸습니다. 숲속 동물들은 환호성을 질렀고 이제야 도치에게 다가가 말을 걸었습니다. 도치야, 미안해. 네, 가시는 우리를 찌르기만 하는 줄 알았어. 사실은 우리를 지켜주는 힘이었구나. 도치는 부끄럽게 웃으며 대답했습니다. 내 가시는 나를 다치게 하지 않으면서도 필요한 순간에는 친구들을 도울 수도 있어. 나도 내 가시가 자랑스러워. 그날 밤, 도치는 그림 일기를 꺼내어 조심스럽게 글을 남겼습니다. 오늘 나는 내 모습을 이해하게 되었어. 나를 외롭게 만든다고만 생각했던 가시가 사실은 친구들에게 도움이 되었다는 걸 알게 되었어. 특별한 건 다르다는 뜻이고, 다르다는 건 누군가에게 꼭 필요한 힘이 될 수 있다는 거야. 이제 도치는 혼자가 아니었어요. 가시는 여전히 뾰족했지만 그 속마음은 누구보다 따뜻했고 친구들은 그 마음을 알아주었답니다. 사자 사봉이 목소리에 힘사자. 사봉이는 누구보다도 큰 목소리를 가지고 있었어요. 아침 햇살이 숲을 비출 때 사봉이가 좋은 아침 하고 외치면 나무 이새들은 깜짝 놀라 날아가 버렸습니다. 작은 동물들은 귀를 막고 도망치며 말했죠. 사봉이는 무서워. 목소리가 너무 커. 사봉이는 친구들과 어울리고 싶었지만 자신도 모르게 나오는 큰 목소리 때문에 늘 외톨이가 되었어요. 숲속을 걸을 때마다 주변은 조용했고 마음 한구석이 서늘했습니다. 내 목소리가 이렇게 무섭기만 한 걸까? 사봉이는 종종 나무에 기대어 혼잣말을 하며 한숨을 쉬었답니다. 그러던 어느 날 숲에 갑자기 불이 났습니다. 타닥타닥 나무가 타는 소리와 함께 검은 연기가 하늘로 치솟았지요. 작은 동물들은 불길을 피해 달아나려 했지만 연기가 자욱해 길을 잃고 우왕좌왕했습니다. 토끼 토토는 눈물이 그렁그렁 맺혀 있었고 거북이 꾸북이는 너무 느려 제자리에서 발만 동동 구르고 있었어요. 그때 사봉이가 달려왔습니다. 연기에 휩싸인 숲 한가운데서 사봉이는 크게 외쳤습니다. 얘들아, 이쪽이야. 나를 따라와. 여기로 와야 안전해. 사봉이의 목소리는 숲 전체를 울렸습니다. 멀리 떨어져 있던 동물들까지 그의 외침을 들을 수 있었지요. 토끼, 고슴도치, 다람쥐, 심지어 나무 위에 있던 새들까지 사봉이의 소리를 따라 움직이기 시작했습니다. 사봉이는 계속해서 크게 외쳤습니다. 왼쪽으로 가면 위험해. 오른쪽으로 와. 모두 모여. 동물들은 그 목소리를 따라 움직이며 무사히 불길에서 벗어날 수 있었습니다. 한참이 지나 불길이 잡히고 나서야 동물들은 안도의 한숨을 내쉬었습니다. 그리고 모두가 사봉이에게 다가와 말했어요. 사봉아, 내 목소리가 우리를 무섭게 하는 줄만 알았어. 하지만 사실은 우리를 지켜주는 힘이었어. 맞아. 네가 아니었다면 우리 모두 위험했을 거야. 사봉이는 순간 얼굴이 붉어졌습니다. 자신의 목소리가 처음으로 누군가에게 도움이 되었다는 사실에 마음이 뭉클해졌습니다. 내 목소리가 무섭기만 한 게 아니었구나. 오늘은 그 목소리로 모두를 지켜냈어. 그날 밤 사봉이는 그림일기를 꺼내어 조심스럽게 글을 남겼습니다. 나는 늘 큰 목소리 때문에 외로웠다. 하지만 오늘 내 목소리는 숲속 친구들을 지켜주었다. 내 목소리는 무서움이 아니라 용기의 힘이었다.
사봉이는 더 이상 혼자가 아니었어요. 이제는 아침에 인사를 해도 친구들이 도망치지 않았습니다. 오히려 사봉아, 오늘도 큰 목소리로 인사해줘 하며 웃어주었지요. 사봉이는 환하게 웃으며 외쳤습니다. 좋은 아침 친구들. 숲속에는 더 이상 두려움이 아닌 든든함이 울려 퍼졌습니다. 코끼리, 코리는 긴 코 때문에 늘 놀림을 받았어요. 숲속에서 친구들과 놀고 싶었지만 친구들은 자꾸 속삭였죠. 코리가 물을 마실 때마다 이상하게 보여. 코가 너무 길어서 걸리적거릴 것 같아. 그 말들이 코리의 마음을 아프게 했습니다. 코리는 긴 코를 어떻게 감춰야 할지 몰라 혼자 숲속에 앉아 한숨을 쉬곤 했어요. 어느 날 숲속 강가에서 작은 동물들이 놀고 있었어요. 토끼 토토와 다람쥐 쥐쥐가 신나게 뛰놀다가 미끄러운 바위에 발을 헛디뎌 퐁당 하고 강물에 빠지고 말았어요. 물살은 생각보다 빨라서 작은 몸으로는 헤어나올 수 없었어요. 살려줘! 토토와 쥐쥐의 외침에 숲속 동물들은 깜짝 놀라 강가로 달려왔습니다. 하지만 아무도 어떻게 도와야 할지 몰랐습니다. 어쩌지? 우리가 들어가면 우리도 떠내려갈 거야. 모두가 두려움에 발만 동동 구르고 있을 때 코리가 천천히 앞으로 걸어 나왔습니다. 코리는 떨리는 목소리로 말했어요. 내 긴 코라면 도와줄 수 있을지도 몰라. 처음에는 모두가 의아해했어요. 정말 괜찮겠어? 코가 길다고 안전한 건 아니잖아. 하지만 코리는 조용히 고개를 끄덕이며 강가에 섰습니다. 그리고 길게 뻗은 자신의 코를 물속에 내밀어 외쳤습니다. 토야, 쥐야, 내 코를 잡아. 강물에 휩쓸리던 토토와 쥐쥐는 필사적으로 코리를 향해 손을 뻗었어요. 드디어 코리를 붙잡자 코리는 있는 힘껏 코를 끌어당겼습니다. 커다란 몸과 튼튼한 다리 덕분에 코리는 물살에 휩쓸리지 않았습니다. 그리고 마침내 토토와 쥐쥐는 무사히 강가로 올라올 수 있었어요. 휴, 살았다. 친구들은 안도의 한숨을 내쉬며 코리에게 달려와 외쳤습니다. 코리야, 내 긴 코가 아니었다면 우리는 지금쯤 정말 고마워. 내 코가 우리를 구했어. 코리는 순간 눈물이 핑 돌았습니다. 그동안 자신을 괴롭히던 긴 코가 오늘은 친구들을 살린 소중한 힘이 되었던 거예요. 그날 밤 코리는 그림 일기에 이렇게 적었습니다. 오늘 나는 내 코의 의미를 알게 되었다. 다른 이들에게는 웃음거리가 될지 몰라도 내게는 친구를 구하는 특별한 힘이었다. 나는 나의 코가 자랑스럽다. 그날 이후로 친구들은 더 이상 코리의 코를 놀리지 않았습니다. 오히려 힘들 때마다 코리야, 내 코가 필요해 하며 의지하곤 했죠. 코리도 당당히 웃으며 대답했습니다. 이제는 내 코가 부끄럽지 않아. 나의 특별한 힘이야. 숲속에는 똑똑하고 재빠른 여우 유리가 살고 있었어요. 유리는 늘 머리를 잘 써서 어려운 문제를 금세 해결하곤 하지만 친구들은 가끔 유리를 보고 수군거렸어요. 유리는 영리하긴 한데 너무 꾀를 부려. 맞아, 자기만 편하려고 머리를 쓰는 것 같아. 유리는 그런 말이 마음에 걸렸습니다. 정말 내가 꾀만 부리는 걸까? 나는 그냥 생각을 많이 하는 건데. 그래서 친구들과 어울릴 때마다 일부러 조용히 지내려 했지만 속마음은 늘 답답했어요. 어느 날 숲속에서 멀리 마을로 가야 하는 일이 생겼습니다. 사자 사봉이, 토끼 토토,
거북이, 꼬부기, 그리고 말다리가 함께 길을 나섰지요. 하지만 다리는 다리를 다친 탓에 오래 걷는 게 힘들었어요. 친구들은 어떻게 해야 할지 몰라 걱정스러워 했어요. 이대로 가다가는 다리가 너무 힘들어 할 거야. 하지만 돌아가는 길밖에 없잖아. 그럼 해가 져버릴 텐데. 그때 유리가 조용히 나섰습니다. 내가 아는 길이 있어. 조금은 좁고 구비구비하지만 훨씬 짧아. 우리 그 길로 가자. 처음엔 친구들이 의심했어요. 또 꾀를 부리려는 거 아냐? 하지만 유리의 눈빛은 진지했고 다리를 걱정하는 마음이 가득했어요. 결국 친구들은 유리를 따라 나섰습니다. 유리가 안내한 길은 확실히 좁고 울창한 숲길이었지만 해가 지기 전에 훨씬 빨리 도착할 수 있는 길이었어요. 힘들어하던 다리도 이 길이 아니었으면 정말 버티기 힘들었을 거야 하고 고개를 끄덕였지요. 마침내 마을에 도착했을 때 모두가 환하게 웃으며 유리에게 말했습니다. 유리야, 네가 없었다면 우린 큰일 날 뻔했어. 내 영리함은 꾀가 아니라 우리를 살리는 지혜였구나. 유리는 부끄러운 듯 웃으며 대답했어요. 고마워, 친구들. 나는 그냥 내가 할 수 있는 걸 한 거야. 이제는 내 영리함을 부끄럽지 않게 쓰고 싶어. 그날 밤 유리는 그림 일기에 이렇게 적었답니다. 사람들은 나를 꾀부린다고 오해했지만 사실 영리함은 누군가를 돕기 위해 쓸 수 있는 힘이다. 오늘 나는 내 머리를 친구를 위해 쓰는 게 얼마나 기쁜 일인지 알게 되었다. 그 뒤로 친구들은 더 이상 유리를 오해하지 않았습니다. 오히려 어려운 일이 생기면 유리라면 좋은 방법을 알 거야 하며 의지했지요. 유리는 이제 꽤 많은 여우가 아니라 지혜로운 친구로 기억되었답니다. 강아지 몽실이 다정한 하루. 숲속에는 작은 마을이 있었어요. 그 마을 한가운데에는 언제나 꼬리를 흔들며 다정한 미소를 짓는 강아지 몽실이가 살고 있었답니다. 몽실이는 다른 친구들처럼 빨리 달리거나 뾰족한 가시나 큰 목소리 같은 특별한 재능은 없었어요. 하지만 누구보다도 따뜻한 마음을 가진 친구였죠. 몽실아, 너는 늘 웃고 있구나. 소, 동물들이 이렇게 말할 때마다 몽실이는 대답했어요. 응, 내가 웃으면 너희 마음도 따뜻해지잖아. 어느 날 아침 숲 가장자리에서 고슴도치가 혼자 웅크리고 있었어요. 가시 때문에 친구들이 쉽게 다가오지 못한다는 걸 알기에 도치는 외로움에 잠겨 있었습니다. 몽실이는 멀리서 도치를 발견하고 천천히 다가갔습니다. 도치야, 오늘은 왜 이렇게 힘이 없어 보여? 도치는 작은 목소리로 대답했어요. 다들 내 가시가 무섭대. 그래서 나랑 같이 안 놀고 싶어 하는 것 같아. 몽실이는 잠시 도치의 눈을 바라보다가 환하게 웃으며 조심스레 앞발을 내밀었습니다. 나는 괜찮아. 내 가시는 무섭지 않아. 너의 마음은 누구보다 따뜻하다는 걸 아니까. 그리고 몽실이는 도치를 꼭 안아주었습니다. 도치는 순간 놀라 눈물이 핑 돌았지만 따뜻한 품에 안기자 가슴이 뭉클해졌습니다. 고마워, 몽실아. 나를 있는 그대로 받아줘서. 그날 오후 놀이터에서는 작은 사고가 일어났습니다. 다람쥐 쥐쥐가 높은 나무에 올라갔다가 발을 헛디뎌 떨어지고 말았어요. 으앙, 아파. 쥐쥐가 울음을 터뜨리자 친구들은 놀라서 우왕좌왕했지만 선뜻 다가가지 못했어요. 그때 몽실이가 달려왔습니다. 쥐쥐야, 괜찮아. 내가 옆에 있을게. 몽실이는 상처 난 다리를 살짝 핥아주며 부드럽게 말했어요.
울지 마. 곧 나을 거야. 내가 끝까지 곁에 있어줄게. 쥐쥐는 몽실이의 따뜻한 목소리에 울음을 멈추고 이내 작은 미소를 지었습니다. 고마워 몽실아. 너 덕분에 무섭지 않아. 그날 저녁 숲속 동물들은 모여서 이런 이야기를 나누었어요. 몽실이가 없었으면 도치는 여전히 혼자였을 거야. 쥐쥐도 계속 울고 있었을 텐데 몽실이가 웃게 해줬어. 맞아. 몽실이는 힘이 세지도 빠르지도 않지만 우리에게 가장 필요한 건 몽실이의 다정한 마음이야. 몽실이는 그 이야기를 들으며 얼굴이 빨개졌습니다. 그리고 집에 돌아와 그림 일기를 펼쳐 적었어요. 나는 오늘 깨달았다. 나의 다정한 마음이 친구들을 웃게 만들고 외로운 친구를 위로해 줄 수 있다는 것을. 다정함은 작아 보여도 사실은 가장 큰 힘이다. 그날 밤 숲속은 유난히 따뜻했어요. 몽실이의 마음이 파도처럼 번져 친구들의 웃음과 안도감이 숲을 가득 채웠습니다. 몽실이는 창문 너머 별을 보며 속삭였어요. 내일도 나는 다정한 마음으로 친구들 곁에 있을 거야. 숲속 작은 마을에는 회색 줄무늬의 고양이 야옹이가 살고 있었어요. 야옹이는 호기심이 많고 무엇이든 잘 해내는 재주가 있었지만 늘 혼자 있는 걸 좋아했어요. 나무에 올라가 햇볕을 쬐거나 조용히 숲길을 산책하며 자신만의 세상을 즐겼지요. 그래서 친구들은 종종 이렇게 말하곤 했습니다. 야옹이는 혼자가 좋은가 봐. 우리랑 어울리기 싫은 것 같아. 그 말이 쌓일수록 야옹이는 점점 더 말없이 지내게 되었어요. 사실 친구들과 함께하고 싶었지만 괜히 오해를 받을까 두려워 마음을 숨겼던 거예요. 그러던 어느 날 숲속 놀이터에서 큰 사고가 일어났습니다. 갑자기 강한 바람이 불더니 오래된 나무가 뿌리째 흔들리며 쓰러지고 말았어요. 그 아래에 있던 토끼 토토와 다람쥐 쥐쥐가 놀라 도망치려 했지만 굵은 가지에 가로막혀 갇히고 말았지요. 살려줘. 작은 목소리가 숲에 울려 퍼졌습니다. 주변에 있던 친구들은 당황해 어쩔 줄 몰라 했어요. 너무 무거워서 우리가 옮길 수 없어. 모두가 발만 동동 구르던 그때 나무 위에서 졸고 있던 야옹이가 눈을 떴습니다. 야옹이는 재빠르게 상황을 살피더니 망설이지 않고 나무에서 뛰어내렸습니다. 걱정 마. 내가 해볼게. 옆한 몸으로 나무 틈을 비집고 들어간 야옹이는 발톱으로 가지를 긁어내고 좁은 틈 사이로 몸을 비틀며 길을 만들었어요. 이쪽으로 와. 내가 먼저 나가서 길을 안내할게. 토토와 쥐쥐는 야옹이의 지시에 따라 조심조심 움직였고 마침내 무사히 빠져나올 수 있었습니다. 숨을 고르던 친구들은 놀란 얼굴로 야옹이를 바라봤어요. 야옹아, 네가 이렇게 우리를 도와줄 줄은 몰랐어. 우린 네가 혼자만 지내고 싶어하는 줄 알았는데. 야옹이는 수줍게 웃으며 말했습니다. 나는 혼자 있는 시간을 좋아하지만 그렇다고 언제나 혼자 있고 싶은 건 아니야. 힘들고 어려울 땐 나도 친구들과 함께하고 싶어. 오늘처럼 말이야. 그날 밤 야옹이는 창가에 앉아 그림 일기를 꺼내 적었답니다. 혼자만의 시간은 소중하다. 하지만 친구들과 함께하는 순간은 더 큰 힘이 된다. 나는 혼자가 아니다. 그리고 친구들도 나를 필요로 한다. 그 뒤로 친구들은 야옹이를 다르게 바라보게 되었어요. 야옹이가 혼자 있을 땐 조용히 기다려 주었고 다가올 땐 환하게 맞이해 주었죠. 야옹이도 이제는 마음을 숨기지 않고 다가갈 수 있었어요.
숲속은 다시 웃음소리와 따뜻한 우정으로 가득 찼습니다. 그날 이후 야옹이의 하루는 더 이상 혼자가 아닌 함께하는 하루가 되었답니다. 돼지, 뚱이. 이야기 숲속 작은 마을에 귀엽고 통통한 돼지, 이름은 뚱이가 살고 있었어요. 뚱이는 언제나 먹는 걸 좋아했어요. 아침에는 빨간 사과를 아삭아삭, 점심에는 달콤한 고구마를 냠냠, 저녁에는 바삭한 도토리를 와작와작, 눈에 보이는 건 뭐든지 맛있게 먹었지요. 그래서 친구들은 종종 뚱이를 놀리곤 했어요. 뚱이는 맨날 먹기만 해. 하지만 뚱이는 늘 환하게 웃으며 대답했어요. 먹는 것도 행복한 일이야. 먹으면 힘이 나고 힘이 나야 친구들과 놀 수 있잖아. 어느 날 숲속에 갑자기 세찬 바람이 불어왔어요. 바람은 나뭇가지를 흔들고 친구들이 들고 있던 간식 바구니를 휙 날려버렸어요. 도토리 가득 바구니, 달콤한 과일 바구니가 공중으로 붕 떠올랐어요. 작은 다람쥐 쥐지는 팔을 길게 뻗었지만 닿지 않았고, 여우 유리도 점프를 해봤지만 간식은 더 멀리 날아가 버렸어요. 친구들은 발을 동동 구르며 속상해했어요. 그 모습을 본 뚱이는 큰 소리로 외쳤어요. 걱정하지 마. 내가 잡아줄게. 뚱이는 있는 힘껏 달리기 시작했어요. 쿵, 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 퉁, 퉁. 한 발걸음이 땅을 울렸지만 오히려 그 무게 덕분에 더 빠르게 달릴 수 있었어요. 뚱이는 바구니를 향해 높이 점프했어요. 순간 바람이 더 거세게 불었지만 뚱이는 포기하지 않고 두 팔을 뻗었어요. 마침내 날아가는 바구니를 꽉 끌어안았지요. 잡았다! 뚱이가 환하게 외치자 친구들이 모두 소리쳤어요. 와, 뚱이 최고야. 뚱이가 없었으면 간식이 다 날아가 버렸을 거야. 뚱이는 얼굴이 빨개져서 말했어요. 나는 그냥 먹을 게 아까워서 잡은 건데. 그러자 다람쥐 쥐지가 고개를 저으며 말했어요. 아니야, 뚱이. 넌 우리를 위해 달려온 거야. 네가 없었다면 우리는 간식을 잃었을 거야. 그날 이후 친구들은 더 이상 뚱이를 놀리지 않았어요. 오히려 이렇게 말했지요. 뚱이는 먹는 걸 좋아하지만 누구보다도 든든하고 다정한 친구야. 뚱이는 행복하게 웃으며 바구니를 열었어요. 그리고 말했어요. 함께 먹으니까 더 맛있다. 냠냠. 친구들은 모두 고개를 끄덕이며 간식을 나눠 먹었어요. 숲속에는 웃음소리와 행복한 노랫소리가 울려 퍼졌답니다. 푸른 들판에는 힘차고 씩씩한 말, 이름은 다리가 살고 있었어요. 다리는 무엇보다 달리기를 좋아했어요. 해가 뜨면 아침 햇살 속을 달리고, 바람이 불면 바람을 가르며 달리고, 별빛이 반짝이는 밤에도 달리고 싶어 했어요. 다리는 언제나 말했지요. 달려야 즐겁고 빨리 달리는 게 제일 멋진 거야. 어느 날 숲속 친구들이 모여 경주를 하기로 했어요. 토끼 토토, 거북이 꾸북이, 고슴도치 도치, 그리고 다리까지 모두 출발선에 섰어요. 친구들은 가슴이 두근두근, 눈이 반짝반짝 설레는 마음으로 준비했어요. 준비, 출발! 호루라기 소리가 울리자 다리는 번개처럼 튀어나갔어요. 쿵, 쿵, 탁, 탁. 들판 위로 굵직한 발걸음이 울렸어요. 다리는 어느새 멀리 앞서 나가며 뒤를 돌아봤어요. 나를 따라올 수 있으면 따라와봐. 하지만 뒤에서는 다른 풍경이 펼쳐지고 있었어요. 거북이 꾸북이는 느릿느릿, 그러나 성실하게 한 발 한 발을 옮겼어요. 도치는 작고 짧은 다리로 터벅터벅 달렸지만 포기하지 않았고, 토토는 깡충깡충 뛰며 친구들을 응원했어요. 꾸부가 힘내. 도치야, 같이 가자. 친구들은 서로의 속도에 맞추어 격려하며 달리고 있었어요. 다리는 혼자 멀리 앞서 있었지만 웃음이 나오지 않았어요. 내가 제일 빠른데 왜 이렇게 재미가 없지? 혼자 달리니까 허전하잖아. 그 순간 멀리서 들려오는 소리가 있었어요.
친구들의 힘찬 응원과 웃음소리였어요. 좋아, 조금만 더 힘내자. 같이 가니까 즐겁다. 다리는 가만히 서서 그 모습을 바라보다가 마음이 따뜻해졌어요. 빨리 달리는 것도 멋지지만 함께 달리는 게 훨씬 즐겁구나. 그래서 다리는 방향을 바꾸어 친구들 쪽으로 달려갔어요. 그리고 크게 외쳤어요. 얘들아, 나도 같이 달릴래. 친구들은 반가운 얼굴로 대답했어요. 그래, 다리. 함께 달리면 더 즐겁지. 그날 네 친구는 나란히 어깨를 맞추며 들판을 달렸어요. 빠르지는 않았지만 발자국이 나란히 새겨졌고 들판에는 웃음소리가 가득 울려 퍼졌어요. 그 후로 다리는 혼자만 앞서 달리지 않았어요. 달리기는 혼자 하는 게 아니야. 함께 달려야 더 멋진 거야. 다리는 언제나 친구들과 함께 달리며 달리는 즐거움 속에서 따뜻한 우정을 느끼게 되었답니다. 푸른 숲속 큰 나무에는 작은 다람쥐, 이름은 쥐쥐가 살고 있었어요. 쥐쥐는 다른 다람쥐들보다 몸집이 작았지만 누구보다 빠르고 호기심이 많았지요. 매일매일 나무를 오르락내리락하며 새로운 것을 찾아다니는 게 쥐쥐의 가장 큰 즐거움이었어요. 하지만 쥐쥐는 늘 아쉬움이 있었어요. 내 몸이 너무 작아서 멀리까지는 못 가잖아. 나 혼자서는 큰 여행을 할 수 없을 거야. 쥐쥐는 다른 친구들이 높은 가지를 훌쩍 오르거나 멀리 뛰어다니는 모습을 부러워했어요. 어느 날 숲속에 큰 소식이 전해졌어요. 숲 반대편에서 열리는 도토리 축제에 모두 함께 오라는 거였지요. 숲속 친구들은 설레는 마음으로 준비를 시작했어요. 그러나 숲 반대편까지 가려면 강도 건너야 하고 바람도 거세게 불어오는 긴 길을 지나야 했어요. 작은 쥐쥐는 걱정이 되었어요. 내가 뒤처지면 어떡하지? 나 때문에 친구들이 늦어지면 어쩌지? 그때 도토리를 들고 있던 토끼토토가 웃으며 말했어요. 쥐쥐야, 우리가 같이 가면 괜찮아. 네가 혼자가 아니라는 걸 잊지 마. 거북이 꾸북이도 고개를 끄덕이며 말했어요. 천천히 가도 괜찮아. 함께 걸으면 꼭 도착할 수 있어. 마침내 숲속 친구들이 다 함께 길을 나섰어요. 바람이 불 때는 사자 사봉이가 앞에서 막아주고 강을 건널 때는 코끼리 코리가 튼튼한 다리처럼 서서 친구들을 도와주었어요. 그리고 나무 사이사이를 빠르게 지나갈 때는 바로 쥐쥐의 차례였어요. 쥐쥐는 작은 몸을 살려 가장 먼저 앞을 탐색하며 길을 찾았어요. 이쪽이 안전해. 따라와. 쥐쥐의 목소리에 친구들은 안심하며 뒤를 따랐어요. 쥐쥐는 비록 몸은 작았지만 누구보다 중요한 역할을 하고 있었던 거예요. 친구들은 모두 웃으며 말했어요. 쥐쥐가 없었다면 길을 잃어버렸을 거야. 작지만 용감한 쥐쥐가 있어서 다행이야. 드디어 친구들은 힘을 모아 숲 반대편에 도착했고 도토리 축제가 열리는 넓은 공터에 함께 서게 되었어요. 모두가 환호하며 박수를 쳤어요. 쥐쥐는 얼굴이 빨개지며 작게 말했어요. 나는 그냥 앞을 본 것뿐인데. 그러자 친구들이 크게 외쳤어요. 아니야, 쥐쥐. 넌 우리의 길잡이야. 그날 이후 쥐쥐는 더 이상 자신의 몸집을 작다고 아쉬워하지 않았어요. 오히려 작은 몸 덕분에 할 수 있는 일이 있다는 걸 깨달았지요. 작다고 부족한 게 아니야. 함께하면 나는 더 큰 힘이 될 수 있어. 숲속에는 쥐쥐와 친구들의 웃음소리가 오래도록 울려 퍼졌답니다. 푸른 숲속 깊은 곳, 큰 나무와 맑은 계곡이 어우러진 곳에 듬직한 곰, 이름은 곰돌이가 살고 있었어요. 곰돌이는 덩치가 크고 힘도 세서 멀리서 보면 조금 무서워 보였지만 사실 누구보다 마음이 따뜻하고 착한 친구였지요. 하지만 곰돌이에겐 고민이 하나 있었어요.
나는 몸이 커서 친구들이 나를 무서워하면 어쩌지? 내가 다가가면 다들 놀라서 도망가지 않을까? 곰돌이는 그런 생각 때문에 쉽게 친구들에게 다가가지 못했어요. 그래서 숲속 모임에도 자주 빠지곤 했죠. 어느 날 숲속 친구들이 큰 나무 아래 모여 놀고 있었어요. 그런데 갑자기 바람이 불더니 높은 가지 위에 있던 도토리 바구니가 툭 떨어져 큰 바위 위로 굴러가 버렸어요. 작은 동물들은 바위 위로 올라가려 했지만 미끄러져서 번번이 실패했어요. 어떡하지? 우리 힘으로는 못 올라가겠어. 모두가 걱정하며 웅성거렸지요. 그때 곰돌이는 조심스레 다가왔어요. 내가 도와줄까? 작은 친구들은 잠시 놀랐지만 곧 고개를 끄덕였어요. 곰돌이, 네가 도와주면 정말 고마울 것 같아. 곰돌이는 깊게 숨을 들이마신 뒤 커다란 몸으로 바위에 오르기 시작했어요. 두꺼운 발톱으로 바위를 꾹꾹 짚으며 단단한 다리로 힘차게 버티며 천천히 올라갔어요. 친구들은 아래에서 응원했어요. 곰돌이 힘내. 조금만 더 올라가면 돼. 우린 네가 할 수 있다고 믿어. 마침내 곰돌이가 바위 꼭대기에 도착했어요. 바구니를 들어올리자 모두가 환호했어요. 와, 곰돌이가 해냈. 곰돌이는 환하게 웃으며 바구니를 내려주었어요. 친구들은 박수를 치며 곰돌이를 둘러싸고 말했지요. 네가 없었다면 우린 절대 못했을 거야. 곰돌이는 우리 숲속에서 제일 든든한 친구야. 곰돌이는 가슴이 뭉클해졌어요. 정말 나 같은 큰 덩치도 친구가 될 수 있어? 그러자 토끼 토토가씩 웃으며 대답했어요. 물론이지. 네가 커서 더 든든하고 마음도 따뜻하잖아. 그날 이후 곰돌이는 더 이상 자기 덩치를 부끄러워하지 않았어요. 오히려 큰 몸으로 친구들을 지켜주고 도와주는 일이 자랑스러웠어요. 나는 크고 힘세지만 그래서 더 따뜻한 친구가 될 수 있어. 곰돌이는 그렇게 마음을 다잡으며 숲속에서 가장 든든한 친구로 자리 잡았답니다.